วกอันอยากบวช ถ้าคิดสิเอาดีจริงๆ นั่นน่ะ อย่าบวชอยู่บ้าน แต่ก็อย่าอยู่ใกล้บ้านพร้อม บ่ว่าแต่อยู่บ้าน อย่าอยู่ใกล้ มันมีปลิโพธ ปลิโพธแปลว่า ความกังวล ความเกี่ยวข้อง ความกังวลเกี่ยวข้อง แล้วก็หนุนเนื่อง มันสิมีอยู่เนืองๆ ของมันเองดอก ว่าถ้าเฮาคิดดีแล้ว หลายๆ อย่างที่คนที่ฟังธรรมะ ตะกี้เฮาบ่รู้คำว่าหากินซ้ำตาย บ่รู้ ถ้าเฮาฟังดีแล้วนะ หาไปหยังกะด้อกะเดี้ยแท้เนาะ คนนี่นะ แต่ถ้าเข้าใจดีแล้วว่าทุกสิ่งทุกอย่างหาไปก็หาไปแค่ตาย ซ้ำบ่ทันได้มีความผูกพันอิหยังมากมายนะ สำหรับคนที่บ่ทันได้มีความผูกพันนำลูกนำหลานนำอิหยังละ หลายอย่างแหละ แต่ว่ามีความคิดออกไปทางบวช คือคนเข้าใจธรรมะ เข้าใจความจริงของทุกสรรพสิ่ง สุดท้ายแล้วทุกคนที่หามาได้ หาแย่งชิงกันแทบเป็นสุดแทบตาย แต่สุดท้ายแล้วทุกคนก็บ่ได้อิหยังไปเลยนะ มีแต่ตาย ตายถิ่มจากมัน เพราะธรรมชาติเหล่านั้นมันก็มีอยู่ของมัน ขี้ดินจั่งซี้ก็มีอยู่ของมัน เฮามาแย่งชิงกัน พี่น้องละฆ่ากันคักกว่าหมู่นั่นน่ะ เรื่องแย่งขี้ดินขี้ดอนนั่นน่ะ แย่งบ้าน แย่งที่บ้าน ที่ดิน ที่นา ที่สวนต่างๆ ผู้อื่นบ่ปานใดดอก พี่น้องละฆ่ากันคัก สำหรับคนที่ ถึงแม้นมีความผูกพันแล้ว แต่ว่าเห็นความจริง ว่าเฮาต้องตายถิ่มจากมัน เห็นความจริงนี่คือความเห็น เป็นความเห็นที่สรุปลงได้ เป็นความเห็นที่สรุปแล้วว่ามันก็เป็นเช่นนั้นของมัน เป็นแบบนั้นอีหลี แต่ว่ายังบ่อาจสามารถที่ถอนความรู้สึกออกจากความกังวล ความอาลัยได้นะ แต่มีใจแต่ว่าให้ไปบวชอยู่ไกลๆ บ้านเจ้าของ ข้ามมาคนละจังหวัด สองจังหวัด สามจังหวัดโลด มันจั่งบ่ได้มีความกังวลในการได้พูดคุยพบปะกับญาติ กับบุคคลที่ผูกพัน พยายามตัดความผูกพัน แต่คิดสรุปลงตัวนั้นแล้ว สำหรับผู้อยากบวช แม่นบวชอยู่นำบ้านก็พอส่ำนั้นแหละ หยังมันก็มีกังวล อีกอย่างหนึ่งก็หาหม่องที่เขาเจ้าปฏิบัตินำ คิดให้ดี คิดให้ละเอียด คิดให้รอบคอบ การฟังมีคุณมาก บางคนฟังแล้วบรรลุเลยก็ได้ บางคนฟังแล้วเป็นเหตุแห่งการได้ยินได้ฟังซ้ำๆ สองเทื่อสามเทื่อก็เป็นเหตุแห่งการคิด การฟังเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งให้มีการสรุปหาเหตุผลลงได้ แล้วก็ตัดสินใจได้ ยึกๆ ยักๆ อยู่ทีแรกก็เลย ฟังไปฟังมาดูเข้าดูเข้า เพิ่นเอิ้นว่าให้นัยยะ ให้ข้อคิด นัยยะก็เลยให้ข้อคิด ฟังข้อคิด คิดแล้วคิดอีก ฟังแล้วฟังอีก ได้บทสรุปว่า โอ้ แม่นความเพิ่นเว้ยนะ ถ้ามีใจเด็ดเดี่ยวว่าหวังพ้นจากความเกิดจริงๆ แต่ว่าถ้ามันอยู่นำ มันก็ได้เกี่ยวข้องผูกพันคือเก่า คำว่าอยู่นำ อยู่นำญาตินั่นแหละ อยู่นำผู้ผูกพันกันนั่นแหละ ตัดออกมา ออกหนีมาบวชอยู่ไกลๆ นั่นแหละ จั่งว่า ถ้าตาเฮาบ่เห็น หูเฮาบ่ได้ยิน บ่ได้กระทบกระทั่งสัมผัสซึ่งกันและกัน แล้วมันก็ค่อยๆ ปล่อย ค่อยๆ วาง เราจะไปคิดวางเอาอยู่กับหม่อง มันยาก มันแม่นธรรมดา มันสิบ่ทนทานกับความกระทบกระทั่งกัน ว่าหนีออกมาจากความกังวล ปลิโพธ แปลว่ากังวล กังวลด้วยญาติ นะ เห็นบ่ล่ะ ที่หนึ่งล่ะ กังวลโดยบุคคลที่เคยรัก เคยผูกพันกันมา กังวลด้วยสัตว์ กังวลด้วยหมู่พวกเพื่อนฝูงหลายๆ อย่าง แต่คิดว่าเอาละ ตัดสินใจนะ ก็มาโลด มันก็มีชัยไปครึ่งหนึ่งแล้ว ถ้าเฮามีความคิดเห็นลงตัวแล้วว่าบ่อยากได้หยัง บ่อยากเอาหยังละนะ ตัดสินใจ แต่ว่าเหลือเฉพาะนี่ ความคิดเฮาต้นแรกกับหม่องสิตายนี่ เฮาสรุปลงได้อยู่ แต่ว่าในระหว่างการเดินทางนี่แหม เฮ็ดจั่งใดเฮาสิละมันได้นี่ เฮ็ดจั่งใดเฮาสิข่มหรือว่าเฮ็ดให้มันขาดได้นะ ก็เลยว่า อย่าอยู่ใกล้บ้าน หรือว่าอย่าอยู่กับบ้าน แล้วก็อย่าอยู่ใกล้บ้านพร้อม ถ้าใกล้มันคราวเดียวไปหากันได้นะ ข้ามแม่งสองสามจังหวัดโลด มันจั่งบ่ได้ยุ่งยากกับไผ ตาบ่เห็น หูบ่ได้ยิน บ่ได้ฟังเรื่องราวนั่นนั่นนี่นี่ นั่นตัดสินใจ มันมีชัยไปครึ่งหนึ่งแล้ว เหลือตั้งแต่เฮานี่ควบคุมความคิดเท่านั้น ให้เห็นโทษในความคิดบัดนี้ เห็นโทษของความคิดหรือยัง ทุกสิ่งทุกอย่างเกิดจากจิต จักบ่ล่ะ จิตเป็นผู้คิด เอาความคิดมาจากอดีต ความสำคัญมั่นหมายโดยความจำได้หมายรู้ต่างๆ นานาสารพัดนั่นแหละ เรียกว่าให้เห็นโทษของความคิดเด้อ ไผก็ดี ถ้าเฮาควบคุมความคิดหยุดได้ หยุดความคิดได้ ในความปรุง ในความแต่ง อยากได้กับอยากเป็นได้ มันก็บ่มีปัญหา นอกนั้นก็เป็นแค่ความคิดธรรมดาอันเป็นสังขารขันธ์ ซึ่งมันมีอยู่เป็นปกติของมัน คือจั่งเฮาจำภาพอดีต ถ้าเฮาปรุงแต่งไปอยากให้เป็น อยากได้ อยากเป็นแบบนั้นแบบนี้ อันเกิด แต่ว่าถ้าเฮาอบรมอิทธิบาทภาวนาดีแล้ว แม้นตั้งใจคิดไปหาอดีตก็บ่เป็นหยัง เพิ่นเอิ้นว่า ถ้าผู้เพิ่นบรรลุไปแล้วนี่ เพิ่นเอิ้นว่าอปทาน อปทานนี่ ละสิ่งที่เคยยึดมั่นถือมั่นมาแล้ว เลยเอิ้นว่าอปทาน แต่กี้เป็นอุปาทาน อุปาทานคือความยึดมั่นถือมั่น แต่ว่านี่มันรู้เท่าทันความคิดได้แล้ว ความรู้สึกในความอยากได้อยากเป็นบ่เกิด เลยเป็นอปทาน บ่แม่นอุปาทานเด้อ แต่กี้อุปาทาน ว่าแต่คิดปึ๊บมันอยากได้แล้ว มันอยากเป็น มันอยากนั่น มันอยากนี่เข้าโลด มันอยากเฮ็ดแบบนั้นแบบนี้ มีอารมณ์ปะปนอยู่ในหั้นทันทีโลด มีอารมณ์อยู่สองอย่างล่ะ พอใจกับบ่พอใจ แต่นี่ถ้าเฮารู้เท่าทันความคิดที่มันคิดไปแล้ว แต่ว่าบ่มีความอยากในหั้น อยากได้กับอยากเป็นอยู่ในหั้นเนี่ย มันเลยสิ่งทั้งหลายเหล่านั้นก็เป็นแค่ถูกรู้ว่าซื่อๆ นั่นแหละ เนี่ยจั่งว่าธรรมดา ฝึกเอา ทุกคนเด้อ คนเฮาสิเป็นไปตามความคิด คิดในทางดีก็เฮ็ดดี แต่ว่าคำว่าดีของโลกนี่คือดีเห็นแก่ตัวนั่นแหละ คิดไปในทางเลวก็ทางเลวล่ะ ก็เห็นแก่ตัวตัวเก่าคือเก่านั่นล่ะ ถ้าคนมีมาภาวนาแล้วก็สิเริ่มแยกแยะผิดถูก เริ่มรู้จักมิจฉา เริ่มรู้จักสัมมา เริ่มรู้จักควบคุมสติ ระลึกนึก นั่นแหละ เริ่มควบคุมได้จั่งซั้น ฝึกทำให้บ่อย ทำให้มาก ทำให้ชิน เฮ็ดไปเรื่อยๆ เรื่อยๆ มันก็ค่อยเป็นดอก ทุกข์โทษทั้งหลายทั้งปวงก็เกิดด้วยความคิดนั่นแหละ คนเฮา ถ้าสิเว้าเรื่องต้นเหตุของมันมาจากไส ก็เกิดจากสัญญา คือความจำ มันต้องเป็นของมันเองดอก มันเป็นคือจั่งสูตรสำเร็จไว้แล้วนี่มา คือเฮาเห็นนี่นะ เห็นคนผู้นั้นผู้นี้มาปั๊บ ซังปั๊บโลด ที่จริงมันผ่านการคิดไว้แล้วเด้ เป็นสูตรสำเร็จไว้แล้ว ถ้าเห็นคนเป็นตาฮักตาซัง ตาพอใจกับพอใจปั๊บโลดเด้ นี่แหม มันผ่านกระบวนการคิดแล้วเด้ มันเร็วขนาดนั้นเด้ นั่นแหละ จั่งว่าให้ทุกคนพยายามมาเห็นโทษแห่งความคิด จิตมโนวิญญาณ จิตที่บ่ทันได้อบรมแล้ว จิตกับความคิดเลยเป็นเดียวกัน มโนคือภาพนะ ภาพนึกภาพจำ เสียงนึกเสียงจำ รูปรสกลิ่นเสียงนั่นแหละ จิตมโนวิญญาณ เลยสรุปว่าเป็นความรู้สึก เรียกว่าเป็นอันเดียวกันก็ได้ เพราะมันบ่ทันได้แยก ถ้าเฮาแยกแล้วนี่ เฮาเริ่มมาควบคุม อาศัยลมหายใจเข้าออก อาศัยลมหายใจเข้าออก ผู้ใดเป็นผู้มีสติระลึกนึกรู้อยู่ในลมเข้า อยู่ในลมออกนะ อันนั้นน่ะ สติเฮาเริ่มตั้งมั่นปักลงแล้ว อยู่ในกายแล้ว รู้ลมเข้า รู้ลมออก นี่เรียกว่ากายแล้ว ลมเข้ายาวก็ให้มันรู้ ลมเข้าสั้นก็ให้มันรู้ นั่นแหละ คนที่มีสติระลึกรู้อยู่ในกาย เป็นผู้มีสติรู้อยู่นี่ หายใจเข้ายาวก็รู้ว่ายาว อันนั้นเป็นแค่คำสอนของเพิ่น เป็นเบื้องต้นเอาไว้ เป็นหลักการ ตัวเฮาเองน่ะสิรู้ในเฮาเอง ปกติแล้วเฮาบ่ฮู้ดอกว่าเจ้าของนั่นหายใจสั้นหรือหายใจยาว แต่ก็การหายใจนี่บ่สม่ำเสมอดอก เพราะว่าเฮาบ่ได้อยู่กับตัวเอง เลยบ่ฮู้จัก เวลาเฮาแล่นเมื่อยๆ นี่ หายใจสั้นหรือยาว เอา ผู้ใดฮู้จัก แม่นบ่ล่ะ เวลาตกใจเฮาหายใจสั้นหรือหายใจยาว เอา ตั้งแต่ปกติมันก็บ่ซอมอยู่แล้ว มันก็บ่สังเกตอยู่แล้ว มันก็บ่ระลึกรู้อยู่แล้ว มันสิฮู้บ่หายใจสั้นหายใจยาว กินข้าวก็บ่ฮู้ว่าของหายใจ เนาะ ตั้งแต่เกิดมาว่าทันมีผู้ใดฮู้จักซื่อ ว่าเจ้าของหายใจบ่ อย่าเพิ่งเถียงเด้ บ่หายใจก็ตายซั่นตั่ว มันบ่ได้ระลึกรู้เข้ามาในตัวเอง มันไปคิดหาแต่ผู้อื่นพุ้น ตื่นปั๊บไปหาเงินล่ะ หาผู้นั้นหาผู้นี้ล่ะ สรุปลงก็ไปหาเงินนั่นแหละ ปึ๊บปั๊บมานอนก็นอนหาเงินอยู่หั่นแหละ แน่ แล้วบ่ฮู้จักฮอดว่าเจ้าของหายใจหรือบ่หายใจเนาะ นี่แหละ คำสอนเพิ่นแนะไว้ หายใจเข้ายาวก็รู้ว่ายาว เพิ่นอยากให้เฮาอยู่ในความรู้สึกของตัวเอง ก็เลยต้องดูว่าลมหายใจเฮานี่สั้นหรือยาว เพิ่นให้เล่นอยู่กับลมเข้า ลมออกนะ ความจุดหมายคือ เฮาสิฮู้ในตัวเองดอกว่าลมสั้นหรือลมยาว เพราะว่าเฮาเริ่มสังเกตตัวเองแล้ว เลยเอิ้นว่าสติระลึกรู้ รู้สึกโต รู้ลมเข้า รู้ลมออก รู้ลมเข้า ลมออกนะ เพิ่นก็เลยว่าลมหายใจนี่เป็นกายในกายอันหนึ่งนั่น จั่งว่าเพิ่นให้เฮานั่นน่ะอยู่กับตัวเอง กาย ถ้าเฮาอยู่ในกายของเฮาแล้ว เฮาก็เห็นความรู้สึก คำว่าเวทนา มันก็มีทั้งนอกทั้งในนั่นแหละ เวทนานอกเป็นจั่งใด คันงอกๆ แงกๆ เจ็บขา ปวดแอว ปวดต้นคอมั่ง เกร็งกรึงมั่ง มีเบิดนั่นแหละ นั่นแหละ เฮาก็เริ่มสงบแล้วเด้ ส่ำนั้นเด้อ บ่ได้แม่นว่าบ่สงบเด้ สงบเด้นั่น สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น อย่าเพิ่งเข้าใจว่าเจ้าของบ่สงบเด้อ ถ้าไปเทียบกับสิ่งที่ได้ยินได้ฟังมาแล้วเป็นอดีตเบิด สงบนี่เพิ่นว่าต้องนิ่ง ต้องไม่มีความรู้สึก ต้องไม่ขยับ ต้องเป็นแบบดับปุ๊บหายไปเลยนะ พุ้นเฮาไปหาคาดหมายเอาตัวพุ้น มันบ่แม่นแบบนั้นเด้ สงบแล้วนั่นสงบปราศจากปัญญา ปราศจากความรู้แจ้งเด้นั่นน่ะ จักบ่ล่ะ สงบแล้วนั่นน่ะ สงบแบบบ่รู้สึกโตน ยังผิดอยู่ แต่ว่าสงบแล้วนั่นกะเป็นกำลังส่งเสริมอันหนึ่งคือกัน ถ้าจะพูดถึงว่าความคิดของเฮาไปจำเอาว่า ไปจำเอาความรู้ของผู้อื่นมาเทียบใส่เจ้าของ อยากสงบแบบ เพิ่นว่าสงบปึ๊บสว่างจ้ามั่ง สงบปึ๊บอยู่ในที่แจ้งโล่งๆ ว่างๆ มั่ง เลยเข้าใจว่าสงบจั่งซั้นถูกต้อง ถูกในระดับหนึ่ง แต่ว่ามันก็บ่ทันได้แม่นทั้งเบิด เพราะว่ามันขาดการเห็น เห็นพระไตรลักษณ์ เห็นอนิจจัง เห็นอนัตตา เห็นทุกข์ เห็นอนิจจัง ทุกขัง อนัตตา แต่เฮาอยู่กับลมเข้าลมออกนี่ เห็นแล้วบัดนี้ เห็นเวทนาแล้วบัดนี้ เนี่ย ปวดขา ถ้าเฮาปวดขา เฮาก็พลิกเอาตั๊ว สิปล่อยมันทุกข์ ให้มันลำบากเฮ็ดหยัง เพราะว่าเวทนาก็ต้องระงับด้วยอิริยาบถทั้งสี่ที่เพิ่นมา เพิ่นบอกโดยเบื้องต้นไว้แล้ว ก็ไปแตกแขนงพลิกแพลงเอาเองนั่นล่ะเว้ย เพิ่นจุดประกายให้ซื่อๆ นอกนั้นเฮาต้องเป็นผู้เฮ็ดเอง เฮาก็สิรู้ในเฮาเอง เวทนานอก ปวดขา พลิกคิงไว้ก็พลิกเอาตั๊ว เปลี่ยนท่าเอาตั๊ว จั่งซั้น บัดนี้เฮ็ดได้ ให้มันได้ทั้งมืนตาและหลับตานั่นแหละ หลับตาและลืมตาให้มันได้ทั้งนั้นนะ ทั้งหลับทั้งลืมตาสองอย่างให้มันได้ แต่ส่วนมากอะ อยากให้ลืมตาหลายกว่า หลับตาให้มันเป็นเพียงบางครั้งบางคราวเท่านั้น อย่าไปเน้นหลับตา แต่คนใช้ชีวิตนี่ใช้ชีวิตมืนตามากกว่า นั่นแหละ แต่เฮาอยู่ในกาย ในกายของเฮาเองก็แปลคือลมหายใจ สติรู้อยู่หายใจเข้าออกนี่ เฮาก็เห็นความรู้สึก โดยความรู้สึกทางนอก บัดนี้เฮาก็จะเห็นความรู้สึกทางในพร้อม พอใจหรือบ่พอใจ ปวดแข้งปวดขานี่นะ อารมณ์ความรู้สึกตัวนี้ มันบ่พอใจเด้ มันปวดขา ถ้าแบบนี้แหละ พอใจ ถ้ามีพอใจมันก็เลยมีบ่พอใจนำกัน คู่กันนะ เวทนาในเวทนาในเวทนา ตัวแยกก็คือจิตในจิตนั่นแหละ มันแยกความคิดไปปรุงแต่งอันนี้ อันนี้นะ เป็นสติกำกับจิต กำกับความคิดนั่นแหละ กายเวทนาจิต คำว่าธรรมแปลว่าสิ่งทั้งปวง ที่เฮากำลังระลึกรู้นะ เพิ่นจั่งบอกหม่องมันสุดไว้ว่า ไม่ควรเข้าไปยึดมั่นถือมั่น นี่ สมมุติว่านั่ง คนบางคนที่ยึดมั่นถือมั่นว่า นั่งนี่ต้องหลับตา ต้องสมาธิ ต้องผ่านเวทนา นี่เอิ้นว่ายึดมั่นถือมั่น จักบ่ล่ะ ก็พลิกแพลงแปลงเอาตั๊ว เสริมปัญญาบวกเข้าไปในหั้นเลย สัมปยุตด้วยปัญญา จักบ่ล่ะ นั่งจังซี่ โอ้ นั่งท่านี้ปวดแอวเว้ย แต่ว่าจะออกจากลมหายใจก็พลิกแพลงแปลงไปด้วย เปลี่ยนท่าใหม่ไปเรื่อยตั๊ว มืนตาก็ได้ หลับตาก็ได้ แต่มืนตามัน อันนั้นอันนี้ แสบตาเรื่องก็หลับตาไว้แน่ มืนตาแน่ เฮ็ดสลับกันไปกันมานั่นแหละ นั่นแหละ ผู้ใดอยู่ในอานาปานสติ หรือลมหายใจเข้าออก ก็สิเห็นกาย และก็กายในกายอีก ก็เห็นเวทนา แล้วก็เวทนาในเวทนาอีก แล้วก็สิเห็นความคิดในความคิดเจ้าของเอง นั่นแหละเรียกว่าสิ่งทั้งปวง ถ้าเฮาเข้าใจคำว่าบ่ควรเข้าไปยึดมั่นถือมั่น ก็พลิกแพลงแปลงเอาตั๊ว เดินจงกรมนี่เดินเฮ็ดหยัง เดินหลับตาหรือเดินมืนตาล่ะ ก็ต้องเดินลืมตามืนตาตั๊ว เนี่ยก็พลิกเอาจังซั่นตั๊ว ยืนเดินนั่งนอนบัดนี้ นั่นแหละเฮ็ดไป ผู้ใดอยู่ในอานาปานสติ ในกาย ในเวทนา ในจิต ในธรรม ล้วนแล้วแต่ว่าเป็นหนทางแห่งการตรัสรู้เบิดนั่นแหละ ตรัสรู้บรรลุธรรมนั่นแหละ คำว่าตรัสรู้บ่แม่นใส่แต่พระพุทธเจ้าดอก เด้อ รู้ธรรมเห็นธรรมหรือตรัสรู้หรือบรรลุหมู่นี้เดียวกันนั่นแหละ ความหมายมันนั่นนะ และเป็นผู้เดินทางแห่งองค์แห่งการตรัสรู้ ที่เฮาท่องๆ โพชฌงค์เจ็ด โพชฌังโค สติสังขาโตเนี่ย สติมันเลยสำคัญที่สุด สตินี่เลือกเฟ้นในข้อวัตรปฏิบัติของเจ้าของ แบบใดมันเฮ็ดแบบใด ธรรมวิจยะ วิจัยวิจารณ์ธรรมของเจ้าของเอง ในความจริงของเจ้าของเองที่กำลังเป็นอยู่นะ เลือกไปหรือว่าหากก็เลยเลือกอานาปานสติ ก็เลือกลมหายใจเข้า ลมหายใจออกได้แล้ว ประคองไว้ ประคองลม ประคองความคิดบ่ให้หนีจากลมพร้อม เนี่ย เมื่อมันสงบลงแล้ว มันก็เกิดอาการปีติ เมื่อเกิดอาการปีติแล้ว มันก็เกิดปัสสัทธิ ความอิ่มเอิบบริบูรณ์ตั๊ว เมื่อปัสสัทธิแล้ว องค์แห่งสมาธิสัมโพชฌงค์มันก็ตั้งมั่นของมันเอง เมื่อมันตั้งมั่นในสติสัมโพชฌงค์ตัวนี้แล้ว มันก็เป็นอุเบกขาสัมโพชฌงค์เอง เฮ็ดอันใดอันหนึ่งบริบูรณ์ทั้งเบิดนั่นแหละ ความจริงมันนั่นน่ะ แต่ว่าความจำที่มันมาพา ความจำเลยบังความจริงทั้งเบิดเลย คนส่วนมากจะเอาความจำจากครูบาอาจารย์ จากหนังสือ มาเทียบเจ้าของ มันเลยบ่สงบ มันคาคิดเทียบ บัดนี้จึงบอกว่าให้เห็นโทษแห่งความคิด คิดหาเหตุ คิดหาผล คิดหาผลที่เทียบกับตัวเอง มันเลยบ่สงบ มันคาคิด ต้องอยู่กับลมนี่แหละ อยู่กับลมเข้าลมออก อาการปีติเกิด เนี่ย เป็นฌานหนึ่งล่ะ มันบ่ได้ยากเลยคำว่าฌานหนึ่งนี่ เฮาไปฟังผู้อื่นมาซื่อๆ แล้วเฮาก็ไปเทียบอันนั้นเอาซื่อเด้ เวลาใดขณะใดครู่ใดนี่เป็นผู้สงัดแล้วจากกาม เห็นไหม สงัดแล้วจากกาม สงัดแล้วแสดงว่าต้องละอกุศลออก อกุศลไหลรวมเข้ามาที่ลมหายใจเข้าลมหายใจออกนี่เด้ เห็นไหม นั่นแหละ ที่พวกเฮาท่องๆ กันอยู่นั่นแหละ สงัดแล้วจากอกุศลละเด้นั่นนะ สงัดจากกาม คือบ่ คำว่าสงัดจากกาม คือบ่ไปคิดนึกถึงสิ่งที่พอใจและไม่พอใจ อันเป็นเหตุให้เกิดความกังวลเร่าร้อน ในความอยากได้ อยากดี อยากมี อยากเป็น เอ้า ซ่างมันดอกนี่ ปึ๊บ เข้ามาหาลมเนี่ย มันก็สงัดเองตั๊ว นั่นแหละ ที่เฮาท่องกันอยู่น่ะ หยังละ วิวิจจะวิการังนั่น วูปสมาอัชฌัตตังสัมปสาทนังนี่ รวบรวมสติสัมปสาทนัง เจตโสนี่ เนี่ย จิตตั้งมั่นอยู่ จิตคิดอย่างเดียว เจตโส เอโกทิภาวังเนี่ย อวิตกัง อวิจังนี่ สงัดแล้วนี่ สงัดแล้วจากกามเลยเด้ มันน้อมเข้ามาทางลมหายใจแล้วเนี่ย ก็เป็นผู้มีสติสัมโพชฌงค์บริบูรณ์ ธรรมวิจยะก็บริบูรณ์ ปีติก็บริบูรณ์ ปัสสัทธิก็บริบูรณ์ สมาธิก็บริบูรณ์ อุเบกขาก็บริบูรณ์ เฮ็ดอันหนึ่งก็รวบใส่กันเบิดนั่นแหละ ส่วนมากความจำบังความจริง จริงที่เจ้าของเป็นนี่นะ จากความรู้สึกของเจ้าของเองนี่นะ นั่นแหละ จั่งว่าให้ทุกคนน่ะเน้น เน้น บัดนี้ ถ้าเฮาเข้าใจดีแล้ว ลมเข้าออก กับมีอาการปีติ นี่เรียกว่าปฐมฌาน เป็นผู้ทรงฌานหนึ่ง เอาตัวนี้เป็นเครื่องอยู่ บัดนี้ลมเข้าออกหายไป แต่ว่าได้ความรู้สึกอันอาการปีติเกิด นี่ก็เป็นฌานสองแล้วนะ ลมหายใจหาย อาการปีติก็หาย แต่ว่ามีความอิ่มเอิบ มีความอิ่มเอิบ รู้สึกว่าอิ่ม เป็นความอิ่ม เป็นความบอกบ่ถูก มันสิมีอันหนึ่งคือรู้ระหว่างกลางอกเดี๋ยวนี้ มันเลยเทียบได้จังซี่ล่ะ ว่าเป็นอิ่มเอิบ มันก็บอกบ่ถูกดอก จิตเบากายเบา เป็นผู้เสวยสุขในนามกาย ในนามกาย เพิ่นก็เลยว่า ปัสสัทธินั่นแหละ อิ่มเอิบ เป็นอิหยังที่รู้ว่าบ่มีอิหยังเข้ามาแทรกซ้อนได้ในขณะที่มันอิ่มจริงๆ เด้ ปัสสัทธินี่ เนี่ย ระหว่างท่ามกลางอก คือมาเทียบลักษณะซื่อๆ เด้ แต่ว่าบ่ได้ตายตัวเด้อ บางคนก็มีความรู้สึกอยู่ในระหว่างท้องสะดือ แต่ของเฮาเอาไว้ระหว่างกลางคิ้วกลางหน้าผาก เอาไว้จุดอุณาโลม นั่นแหละ เอาความรู้สึกตัวไว้หั่น เอาความรู้สึก สติรู้สึกตัวไว้นี่ วิธีฝึกของเฮาที่ว่านั่นมันจึงเริ่มต้นแรกมัน แต่ว่าบาดที่อยู่จริงๆ แล้วแต่ไผแต่มันเด้ บางคนเขาอยู่ระหว่างท่ามกลางอก เขารู้สึกว่าอิ่มเอิบอยู่ในระหว่างกลางอก มันก็เว้าได้ส่ำนี้ มันบ่คิดบ่นึกอิหยัง แต่ว่ารู้สึกอิ่มๆ ปลื้มๆ มันบอกบ่ถูกดอก บางทีก็มีอันใดเอาออกมารู้อยู่ข้างนอกนะ รู้อยู่ข้างนอกอยู่เด้ รู้อิ่มในระหว่างท่ามกลาง เป็นความรู้ เป็นความอิ่ม มันยังอยู่ในวงขันธ์อยู่เด้ วงแห่งกาย แต่ว่าก็ยังดีที่ว่าอยู่ในกายอยู่ นั่นแหละ เฮ็ดไปซะก่อน แต่นั้นเดี๋ยวมันสิเอาความจำไปเทียบ เฮาเน้นอันนี้ ฝึกอิหยังก็ซ่างในกรรมฐาน 40 อย่าง อาศัยลมคือเก่า แม่นสิฝึกกสิณว่า หายใจเข้าว่า สมมุติว่ากสิณดินก็ปฐวี หายใจเข้าก็ปฐวี หายใจเข้ากสิณัง หายใจออก แน่ เอาลมจับไว้คือเก่า แล้วก็เอาภาพจำตา ตาจำเนี่ยไปจำขี้ดินคือเก่าอยู่นี่ น้ำอาโป หายใจเข้ากสิณัง แน่ ก็ไปจำภาพน้ำอีก มันเลยหลายหลากหลาย เป็นสองความคิดล่ะ ความคิดสลับไป ความคิดไปแบบนี้แบบนี้แล้ว สองความคิดล่ะ โดดไปโดดมาแล้ว แล้วบ่เป็นเอกัคคตาลม เอกัคคตาจิต หรือว่าแบบใดก็ซ่าง บัดนี้ ที่จริงเฮาฝึกมาเบิดแล้วล่ะ อิหยังก็ดี บาดสิมาลงก็ลงลมหายใจนี่หนึ่งนะ เลยเอาตัวนี้เป็นหลักไปเลย เอาตัวนี้เป็นหลัก ง่าย ทำได้ตลอดเวลาพร้อม ตอนอยู่กับเฮา เอาง่ายๆ โลด เวลาใดที่เฮามีสติระลึกรู้อยู่ ลมหายใจเข้า ลมหายใจออก มีอาการปีติ อันนั้นเอิ้นว่าทรงฌานที่หนึ่งแล้ว แม้เพียงแต่ปฐมฌานก็สามารถรู้ธรรมเห็นธรรมได้เด้ รู้เข้าถึงลึกซึ้งถึงความจริงได้ทั้งนั้น เห็นความเกิดดับได้ เห็นหยังเกิด เห็นความคิด ไปคิดถึงบ้านเจ้าของเองปั๊บ ถ้ามีความคิดปรุงแต่ง ความอันปีติตัวนี้หายออกไปแล้ว นั่นแสดงว่าภพเกิดแล้ว แต่ว่าบัดนี้คิดถึงปั๊บ ความคิดบ่ทันได้ปรุงแต่งในความอยากได้อยากเป็น ให้มันเกิดความพอใจหรือบ่พอใจนี่ เห็นปั๊บ ฟ้าวดึงขึ้นมาปั๊บนี่ แค่นี้เด้ คำว่าเห็นความเกิดดับ เห็นอนิจจสัญญา เห็นอนัตตสัญญา เนี่ย ดีกว่าพวกมีชีวิต 100 ปีก็บ่ได้เห็นแบบนี้เด้ อันนี้เขายังมีอุปนิสัยไปแล้วเด้นี่ แม่นสิได้หรือบ่ได้ก็ซ่าง แต่ว่ามันมีคุณค่ามหาศาลไว้ในใจของคนผู้นั้นแล้ว สิว่าอิหยังกับคนที่ทำให้มากทำให้บ่อย คนที่ทำให้มากทำให้บ่อย ก็เห็นดูเข้าดูเข้า มันก็เริ่มชิน แล้วก็เริ่มจับได้ มากบ่อยก็ชินเป็นดุจดังญาณหั่นตั๊ว ญาณคือรู้ รู้ทันปั๊บ รู้ทันปั๊บ มันก็กลับมาหั่นตั๊ว นั่นแหละ แค่ปฐมฌานก็สามารถรู้เห็นได้ ทุติยฌานก็เห็นได้ ตติยฌานก็เห็นได้ จตุตถฌานก็เห็นได้คือกัน ออกมาทรงไว้ซะก่อน ได้ทั้งนั้นแหละ ฌานที่สี่มันตัดหลับดอกอันนั้นนะ เปรียบเทียบคือคนนอนหลับบ่ฝันซื่อๆ แต่ออกมาแล้วอิ่ม อิ่มเป็นสามนี่ อิ่มเป็นตัวสาม แต่ว่าหิวก็บ่หิวเด้ มันสิอยู่ได้โดนนะ แต่เฮาทรงไว้เลยหั่นดีบัดนี้ ทรงรักษาไว้ รักษาไว้ ประคองไว้นะ นั่นแหละ ประคองสติไว้ ว่าเฮาเน้นอยู่ตัวนี้ บัดนี้เว้าโดยสรุปรวบเอาง่ายๆ ไผก็ซ่างตายในลมหายใจได้ บ่ต้องมาเกิด คำว่าตายในลมหายใจ ความคิดต้องบ่ไปทางใดเด้ เนี่ย ความคิดนี่ เมื่อความคิดบ่ไปทางใด มันก็เหลือเฉพาะรู้สึกตัวเท่านั้นตั๊ว รู้สึกกับลมเข้า รู้สึกกับลมออก มันบ่ไปจำภาพบุคคลสัตว์สิ่งของนะ จิตไม่มีที่ตั้งแล้วเด้นั่นน่ะ จิตบ่มีที่ตั้งแล้ว เพราะว่ามันบ่คิดหม่องใด ภพมันก็เกิดขึ้นบ่ได้ วิญญาณก็เกิดขึ้นบ่ได้ ภพเป็นดังผืนนา หมายถึงที่หม่องวิญญาณสิไปจุติใส่ได้นั่นน่ะ แต่สิไปทำความรู้สึก มีความพอใจบ่พอใจกับสิ่งที่เฮาคิดถึงได้นั่นน่ะ มันก็จบอยู่เท่านั้นหนึ่งดอก นั่นแหละ บ่หาแต่ไปปฏิบัติหม่องใดก็ได้ดอก ความจริงมันน่ะ ปฏิบัติอยู่แค่รู้กับลมนั่นแหละ ถ้าเฮามีความรู้สึกว่ารู้ลมเข้ารู้ลมออกอยู่ตลอด ความรู้สึกในลมเข้าลมออกตลอดนะ กล้าก็ไม่กล้า กลัวก็ไม่กลัว บ่มีกล้าบ่มีกลัวก็แล้วกัน แต่เฮาออกไปคิดนะ กลัวก็มีอยู่ในนั้น กล้าก็มีอยู่ในนั้น ก็เลยจั่งว่าเน้นลมหายใจ แต่คนเน้นลมหายใจแล้วปีติเกิด ปานนี้บางทีลมหายใจมันหายไป แต่ว่าอาการปีติเกิด ที่เฮาเอาไว้หน้าผากนั่นแหละ ที่เฮาเอาไว้หน้าผาก อันนี้ก็ให้เข้าใจโลดว่า ตอนนี้เฮากำลังอยู่ในความรู้สึกตัวทั่วพร้อม มีความรู้สึกตัวอยู่ในตัวเอง ถ้าคิดถึงผู้อื่นความรู้สึกตัวสิหายไป นี่แหมง่ายๆเด้ ถ้าคิดถึงผู้อื่นแหม บุคคลสัตว์สิ่งของแหม ความรู้สึกตัวหายไปแล้ว พุ้นไปสร้างภพใหม่แล้ว จักบ่ ภพเป็นดั่งผืนนาแล้วเด้ บาดนี้แต่มันสิไปพุ้นเด้ ถ้ามันตายเด้ ตายแล้วไปตามนั่นแหละ ไปตามสิ่งที่เฮาคิดถึง นั่นน่ะ จิตมีที่ตั้ง เห็นบ่ล่ะ อารมณ์มันแหละเป็นตัวภพ จักบ่ล่ะบาดนี้ วิญญาณสิไปรองรับความรู้สึก นั่น วิญญาณรวมแล้วเป็นตา หู จมูก ลิ้น กาย ใจ รวมแล้ว เลยเอิ้นว่าความรู้สึกซะ บาดนี้ถ้าคนอบรมภาวนาดีแล้วนี่ จิตก็อยู่ส่วนจิต ก็เลยเข้าใจ ผู้ใดถึงจิตแล้ว ฝ่าท่ามกลางแห่งจิต คือฝ่าดงแห่งความคิดเข้าไปได้แล้ว มันเลยเอิ้นจิตก็บ่ได้อีก เลยเอิ้นว่ามันก็เป็นแค่ธาตุรู้แน่ ก็เว้าไปอีกแบบหนึ่งได้บัดนี้ เปลี่ยนศัพท์ รู้เฉยๆได้เนี่ย จิตเป็นธาตุรู้นั่นแหละ นั่นแหละ ทุกอย่างเกิดจากจิต บอกว่าให้เฮาควบคุมความคิดซะ แล้วเฮาสิเห็นจิตเอง แต่ว่าจิตเนี่ยมันหลายแปลว่ะ มันหลายแปลโพด มันสิรู้อยู่ซื่อๆนั่นแหละ นะ ทุกคนเน้นเอาตัวเอง ถ้ามันเฮ็ดจั่งซี้บ่ได้ ก็ทำความสงบโดยการสร้างบุญอย่างอื่นก็ได้ บุญแปลว่าความสงบเย็นเป็นเครื่องประกอบกันอยู่แล้ว บุญอันเกิดจากการให้ทานจั่งซี้ ทานก็ทานไปเถอะ อย่าไปหวังผลของทาน อย่าไปมีจิตผูกพันในทาน อย่าไปแลกของ อย่าอยากได้เป็นนั่นเป็นนี่ ถ้าทานอิหยังเข้าไปก็ดี นี่ก็ถึงความสงบเย็นอันหนึ่งคือกัน นั่นแหละ เฮ็ดอย่างอื่นไป บ่แม่นว่าเฮาจะกุมเฮ็ดจั่งซี้ตลอดดอก ทานก็มีมั่ง ช่วยเหลือบุคคลสัตว์สิ่งของก็ มันก็มีมั่งเป็นธรรมดา เฮ็ดอันใดที่มันเป็นสาธารณกุศลก็เฮ็ดไป แต่ว่าให้เฮ็ดด้วยความสละจริงๆ ทานก็ทานมันขาดออกจากความเป็นเจ้าของ ถ้ายังเป็นเจ้าของอยู่ คือว่ามันสิไปหวังผลในทาน คือว่าแลกความร่ำความรวย แลกความบ่มีโรคภัยไข้เจ็บ คือยังเห็นเขา ขนาดฟังธรรมเฮาซุมื้อซุมื้ออยู่ ผู้ข้าบ่ขอหยังดอก ขอบ่ให้เป็นโรคเป็นภัยว่าซั่น เอ้า มันบ่ได้เข้าใจอิหยังจักเม็ดตั๊วนี่หว่า เนาะ แม่นบ่ล่ะ สาธุเด้อ สาธุเด้อ ขอผู้ข้าจะปราศจากโรคภัยไข้เจ็บเด้อว่าซั่น มันได้ฟังธรรมเข้าใจอยู่แต่ว่าจั่งซั่นนะ ก็ยังว่าแม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วย นี่แหม ก็เป็นทุกข์ ทุกข์ทั้งหลายอันเราควรกำหนดรู้ เฮาหนีบ่พ้น ก็ยังว่าอยู่ ยังไปขอมันอยู่ บัดนี้อุทิศบุญบักหลายเด้บัดนี้ แต่ว่าดีแน่ ที่เริ่ม เรียกว่าเพิ่งจะเริ่มต้นเข้าใจ แต่กี้มันขอแลก มันขอแลกความร่ำรวยยศถาบรรดาศักดิ์ แถมซ้ำแลกทั้งบ่อยากตายอีก แล้วก็แลกไปเกิดชาติใหม่อีก มันบ่ธรรมดา แต่ว่าเดี๋ยวนี้มันแลกแค่ว่าบ่อยากเจ็บปวดป่วยนะ ก็ยังแลกอยู่ พวกเจ้าอุทิศบุญบ่ไปดอก พวกเจ้าเฮ็ดจั่งซั่นนะ มีทาง เพราะพวกเจ้าเป็นเจ้าของมันอยู่ มันบ่ขาด มันบ่ขาด มันบ่สละออกจากความเป็นเจ้าของ จากความเป็นตัวตนเด้อ ไผก็ดี ทุกคนนั่นแหละ ขอน้อยๆ เจ้าก็บ่ขาด เจ้าสิอุทิศบ่ไป เพราะว่าเจ้ารั้งมันไว้แล้ว เหนี่ยวไว้แล้ว มันบ่เป็นบุญ มันบ่เป็นความสงบ มันบ่เกิดความดับเย็นในของเจ้าของเองแหม แหละ ตั้งแต่ทานมันก็ยังสามารถถึงพระนิพพานได้เนาะ แต่มันสองก๊อก จักล่ะ ทานยามใดก็ซ่าง บ่มีหวังผลในทาน บ่แลกของหยัง แล้วก็บ่ลำพึงลำพัน มีจิตผูกพันในทานว่าเพิ่นสิใส่ให้กูบ่นอ เพิ่นสิอันนั้นนี่บ่นอ น่า เป็นจั่งซั้น คือโยนถิ่มลงน้ำไปโลดนี่นะ จะไปหวังอิหยังกับมันนี่นะ เฮ็ดดูเข้าดูเข้าเกิดความเคยชินตั๊ว เมื่อชินแล้วคนเฮามันบ่มีแนวอยากได้ มันก็บ่คิดถึงแนวอยากได้เด้ มันก็ก่อเกิดอารมณ์บ่ได้เด้ นั่นแหละ อารมณ์ในความพอใจได้บ่พอใจบ่ได้ มันก็เหลือแต่คำว่าอุเบกขาเป็นกลางๆ ไว้ก่อนนั่นน่ะ ถึงตายปั๊บ มันบ่คิดพ้อหยังนี่ มันก็ไปพรหมโลกก่อนเด้นั่นน่ะ ไปสู่พรหมปริสัชชาก่อน จักบ่ล่ะ หลังจากเบิดอายุจากพรหมตัวนั้นแล้ว ขึ้นอนาคามีเลย คนบ่อยากได้บ่อยากมีเด้ อนาคามีบ่อยากได้บ่อยากมี บ่หาแล้วเด้ เข้าใจบ่ล่ะ ถือว่าอนาคามียังซื้อหวยอยู่ มันบ่แม่นดอก เขาบ่อยากได้หยังแล้ว ศีลแปดเขาก็เป็นเองอัตโนมัติเลย บ่ได้ขอ เป็นปกติ บ่ได้ขอ บ่ได้สมาทาน บ่โกนหัว บ่ห่มขาวก็ได้ อยู่ซื่อๆ ไปโลด มันตั๋วเจ้าของบ่ได้ดอก เวลามันเป็นเอง มันก็เป็นของมันนั่นแหละ พวกมีแต่หลักการคร้านตอบคำถามเลยดอกว่า อันอยากซื้อหวยอยู่ไหม ซั่น เอา ยังว่าบ่อยากได้ นั่นแหละ ยังว่าบ่อยากได้ มันสิไปซื้อหยังซั่น เขามีชีวิตเพียงอยู่รอถ้าเวลาตายนี่ คือลูกจ้างรอเลิกงานนี่หนึ่งเด้ มีจุดหมายเดียวคือว่าตายแล้วกูสิบ่มาเกิด มันเลยมาคาตัวนี้แหละนะ นั่นแหละ ทานก็ให้มันเป็นขาดจากความเป็นเจ้าของ ขาดคำว่าความเป็นเจ้าของคือ เอาทานนี่ไปแลกนั่นแลกนี่ แล้วก็มีจิตผูกพันในทานอีกอย่างหนึ่ง คือว่าแนม สมมุติว่า แล้วคนที่ทานแบบขาดออกจากตัวตนได้นี่ ขาดจากความเป็นเจ้าของได้ สิบ่เป็นปาฏิปุคคลิกทานเด้ ทานทั่วไปเลย บ่เน้นบุคคล บ่เน้นอาจารย์ เข้าใจบ่ล่ะ บ่แม่น บ่ได้เน้นว่ากูศรัทธาอาจารย์นี่ กูสิทานอาจารย์นี่ จั่งซี้นะ บ่ได้เน้นตัวบุคคล ขาดออกจากความเป็นปาฏิปุคคลิกทานพร้อม บ่เน้นใดๆ ทั้งสิ้น อุทิศบุญแบบนี้ไป แม่นผู้รับทานนั่นสิบริสุทธิ์หรือบ่บริสุทธิ์ก็ซ่าง ไปคือเก่า ไปเพราะว่าความบริสุทธิ์ของเจ้าของเอง เพราะว่าเขาจะ มันเป็นสังฆทาน เข้าใจบ่ล่ะ มันเลยไปจั่งซั้น นั่นแหละ ทานเฮาก็ยังเอาหม่องมันสุด จะไปหวังผลในทาน จะมีจิตผูกพันในทาน จั่งซั้น คนทานจั่งซั้นได้ เอาหน้า มันต้องฟังภาวนาพอแฮง ต้องฝึกหัดภาวนาไปพร้อม อยู่ซื่อๆ สิบ่ได้เกิดจากการได้ยินได้ฟัง ได้ฝึกหัดตัวเอง ทานแบบขาด ขาด ขาด ขาดไปเลย บ่มีก็แล้วกัน เพราะถ้าเกิดมาแล้วอยากได้หยังขอเอา ยิ่งพวกกับภิกษุนักบวชนั่นนะ หังบอกให้ขอซ้ำ โอ้ย พวกห่าสูเอ้ย สูก็บ่ได้เอาให้เขาได้เนาะ นั่นแหละ จึงบอกว่าบุญนั่นเกิดจากผู้ให้ ความสงบเย็นเกิดจากผู้ให้ เฮาเองนี่แหละ เฮาบ่หวังผลในทาน บ่มีจิตผูกพันในทาน บ่ปรารถนา บ่ขอ บ่แลก เลยเอิ้นว่าบุญคือความสงบเย็น ดับไปเลย แล้วบอกอย่างหนึ่ง คำว่านิพพานน่ะ มันบ่แม่นตายจั่งไปเด้ แล้วไผสิเอาคำว่านิพพานมาเว้าได้ มันคนตายแล้ว คนเป็นๆ นี่เด้ ถึงนิพพานก็เลย อย่างน้อยเฮาก็ได้มีชั่วขณะ เวลาใดขณะ ความคิดของเฮาถูกยัดหยุดลงปุ๊บ นั่นแหละ นิพพานชั่วขณะแหละ มันบ่คิดถึงหยัง มันดับ ดับแล้วก็เย็น มันก็บ่กังวล ก็บ่เร่าร้อน เพื่อฝึกเอา วิธีฝึกก็ง่าย ทานก็อย่าหวังผลในทาน ทานก็ขอให้เป็นทานเพื่อผู้อื่น ให้ผู้อื่น บ่ต้องเฮ็ดเพื่อเจ้าของ เข้าใจบ่ล่ะ นั่นแหละ เป็นหยังคือพาข้าเฮ็ดสาธารณกุศล คือถนนหนทาง เฮาบ่มีงบที่สิไปเฮ็ดโดยลำพังผู้เดียวหลายๆ ล้าน แม่นบ่ล่ะ เฮาก็เลย ซ้ำทุกคนได้มีโอกาสพาเฮ็ด เป็นผู้นำให้ทุกคนพาเฮ็ดสาธารณกุศล อีกอย่างหนึ่ง ทุกคนที่เคยเอาของหลวงหรือของสงฆ์ก็ซ่างนะ ตั้งใจบ่ตั้งใจก็ตามนะ รู้หรือบ่รู้ก็ตาม บัดนี้อธิบายให้ฟังแล้วว่า ทานแบบนี้ มันขาดจากความเป็นเจ้าของ แล้วก็ให้มันเป็นประโยชน์ต่อผู้อื่น บ่แม่นเป็นประโยชน์ต่อของเอง คือเฮาเอา บอกว่าพวกเจ้าอยากชำระหนี้แผ่นดินที่เคยทำผิดพลาดมาแล้ว เอาเวลาของข้าราชการ หรือบุคคลที่ทำงานเป็นลูกจ้างข้าราชการชั่วคราวก็ซ่าง นั่นแหละ อาจจะเคยเอาสิ่งนั้นสิ่งนี้ไป เมื่อสำนึกได้โดยความจริงใจ บอกว่าทานผู้ละบาท หนึ่ง มันบ่เสียดาย สอง มันบ่อ้างคน แล้วก็มันน้อย มันเลยบ่ได้ว่าสิเอาไปแลกเอาสวรรค์ แลกเอาวิมาน แลกเอารถ แลกเอาหยังนั่นนะ ถ้านั้นเลยออกจากความบริสุทธิ์ใจ ฝึกไปจั่งซี้ซะก่อนตั๊ว ฝึกทีละบาทซะก่อนตั๊ว บาท 2 บาท ไปเรื่อยไปเรื่อย แล้วก็เริ่มเคยชินในการ มันก็บ่เสียดาย มันน้อย เข้าใจบ่ล่ะ ก็เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย แถมซ้ำมันยังมานี่ ที่เฮาเอามาเฮ็ดเป็นสาธารณกุศลเด้ เทิงเป็นถนน คือเฮาเฮ็ดถนนสายนี้นี่นะ ถนนสายนี้เป็นถนนสายแห่งสาธารณกุศล อันบุคคลผู้มีความศรัทธาในพระพุทธศาสนา เรียกว่าถนนสายนี้เฮาได้มาด้วยพระพุทธเจ้าพาเฮ็ด จักบ่ล่ะ เดินตามทางของมหาบุรุษ พุทธเจ้าเพิ่นพาสละ แล้วเฮาก็พาคนอื่นสละมั่งคือกัน เพราะว่าหยัง เฮาบ่ได้เฮ็ดเพื่อเฮา เฮาเฮ็ดเพื่อผู้อื่น แต่ว่าล่ะ ถนนนี่ก็ทุกๆ คนมาแต่ทีปใดสารทิศใดก็ซ่าง ใช้ได้เบิด เป็นสาธารณะเด้อ ทั้งเป็นสาธารณะกุศลพร้อมประโยชน์พร้อม เป็นที่นำทางพาให้คนเข้ามาสู่การได้ยินได้ฟังธรรม เข้าสู่ศาลาโรงธรรมนี่ คนอื่นๆ ที่บ่มาศาลาโรงธรรมก็ซ่าง เขาก็ได้รับความสะดวกสบาย นั่นแหละ เฮาก็ได้อานิสงส์ไปนำ โดยบ่ได้ต้องการอานิสงส์ จักบ่ล่ะ สิ่งใดบ่อยากได้ สิ่งนั้นได้ เข้าใจบ่ล่ะ ได้ แล้วก็ได้แบบบ่ทรมาน พวกที่ทรมานก็คือพวกที่รอคอย อยากว่าล่ะ การทรมานคือการรอคอย อยากว่า พ่อใหญ่อันสายัณห์สัญญาเพิ่นว่า เนาะ การทรมานคือการรอคอยนะ เห็นบ่ซั่น มันทรมานอีหลีการรอคอย เขาเดี๋ยวฝึกเบิ่ง เขาเดี๋ยวฝึกท่า หันฟึบหันฟับคิดนั่นแหละ โอ้ย อยู่ไสน้อ จั่งใดน้อ เนาะ หลายอย่าง นั่นแหละ คือเฮาไปท่ารถเมล์นั่นแหละ มื้อนี้ท่ารถสายนี้ บ่ โอ้ย บ่มาเป็น สายอื่นมาเอา มาเอา มาสองเที่ยวสามเที่ยวแล้ว สายที่เฮาท่าก็บ่มาจักเทื่อเนาะ บัดมื้อใหม่ไปท่าสายนั่นแหละ สายมันมาดูๆ เสือกบ่มา สายที่เฮาบ่นั่น เคยท่าเมื่อวานนี่ มาเอา มาเอานะ เลยเอิ้นว่าการทรมานคือการรอคอย ความหวัง ความหวัง มันเป็นทุกข์ มันทุกข์เพราะหยัง มันเป็นคิด ให้เห็นโทษแห่งความคิดเด้อ ไผก็ดี ความคิดอันใดที่มันอยากได้อยากเป็น ความคิดอันนั้นแหละ พาเกิด เกิดภพเกิดชาติขึ้นมาทันที ถ้าตายปุ๊บ ลงในอารมณ์นั้นไปละ บัดนี้ นั่นแหละภพเป็นจั่งซั้น บุญอัน คำว่าบุญอันหาประมาณไม่ได้ แล้วก็เป็นบุญอันเป็นสาธารณะแห่งกุศลพร้อม คือบุญที่กระทำโดยไม่หวังผลในทาน ไม่มีจิตผูกพันในทาน และเป็นสาธารณะกุศลและประโยชน์อันยิ่งใหญ่ ขุดบ่อน้ำ เฮ็ดน้ำอยู่น้ำกินน้ำสร้าง บ่อน้ำนั่นแหละ ปลูกต้นไม้ ทั้งที่กินได้และไม่กินได้ รักษาป่า สร้างถนน สร้างหนทาง ศาลาโรงธรรม ที่อยู่อาศัย บางครั้งก็มีการตั้งโรงทานมั่ง เนี่ย มันบ่แม่นธรรมดาเด้ พวกเฮาบ่เข้าใจซื่อๆ ก็เลยว่าทุกคนน่ะ ขอให้ตั้งใจและเต็มใจ และบริสุทธิ์ใจในการเฮ็ด อานิสงส์พึงได้นี่ โดยเฮาบ่ได้หวังซ้ำ มันก็ได้มาเอง ได้แบบบ่ทรมาน ได้แบบบ่รอคอย จักบ่ล่ะ ถึงพาเฮ็ดอันใดที่มันเป็นอานิสงส์ใหญ่ กว้างใหญ่ ปลูกต้นไม้ สัตว์ทั้งหลายก็ได้กิน คนก็ได้กิน เห็นบ่ล่ะ มันบ่แม่นให้แต่ว่ามันเป็นทานไปในโตเลย ทานแบบบ่ได้หวังหยังเด้ รู้จักบ่ ทานกำลังของเฮาเองเด้ มันเป็นอุปปารมีทานหมดเด้ ถ้าเว้าเรื่องทานโดยบ่ต้องไปหวังหยัง ทานโดยการปลูกต้นไม้ ทานโดยการสร้างถนนนะ สร้างศาลา โรงทาน โรงธรรมมื้อนี้แหม ทำถนนหนทางแหม นี่แหล้ว เพราะว่าต้นไม้ที่เฮาปลูกขึ้นมาน่ะ สิเป็นต้นโพธิ์ต้นไทรที่มันมีหมากก็ซ่างมัน นกมากิน รู้จักบ่ มันไปขี้ไว้หม่องอื่น นั่นแหละ มันก็ไปเผยแพร่ขยายพันธุ์ตั๊ว อย่าลืมว่าต้นไม้คือลมหายใจของโลกเด้ ถ้าสิเว้าเรื่องโลกมันอยู่ได้กับต้นไม้เด้ คือลมหายใจของโลก นั่นแหละ เอาแม่ ทะเลทรายมันบ่ค่อยมีต้นไม้ มันหายใจฝืดหายใจตันเบิดนั่นแหละ แต่ว่าหม่องใดมีต้นไม้นั่นแหละคือลมหายใจของโลก คือคนนั่นแหละ ลมหายใจของคน จักบ่ล่ะ จักโลกว่าที่สุดของโลกน่ะ ก็ของเองนั่นแหละ เรียกว่าให้พาเฮ็ดอิหยังที่หลายๆ คนบ่คิดว่าอานิสงส์มันสิมากมาย แล้วก็ยืนยาว เทวดาถามพระพุทธเจ้าทำได้นี่ ธรรมดาบ่ อันธรรมะอันนี้ เฮ็ดบุญอิหยังจั่งสิหาที่สุดที่ประมาณบ่ได้ แล้วได้เกิดเวียนว่ายในความอุดมสมบูรณ์ แม้นบ่ถึงพระนิพพานก็ตาม แต่ว่าเกิดภพใดชาติใด คำว่าบ่สะดวก หรือว่าคำว่าบ่มี สิเฮ็ดจั่งใด บุญหยัง เพิ่นก็บอกอันนี้ล่ะ ขุดบ่อน้ำ น้ำกินน้ำใช้ ปลูกป่า รักษาป่า ป่าทั้งที่กินได้และไม่ได้ สร้างถนน อำนวยความสะดวกสบาย สร้างสะพาน ก็ได้ความสะดวกสบาย ตั้งศาลาโรงธรรม นี่ เปิดดวงตาแห่งโลก ดวงตาทั้งหลาย แล้วก็ตั้งโรงทานมั่ง เนี่ย จั่งซี้ เรียกว่าพาเฮ็ดแบบนี้ คนที่โอนเข้ามาผู้ละบาทละบาทนั่นน่ะ ถ้าพวกเจ้าบ่ถึงพระนิพพานก็ซ่าง แต่สิเวียนว่าย แม่นเกิดเป็นหมาก็ได้หมาอุดมสมบูรณ์นั่นนะ เอาบ่ ตัดสินเจ้า เอาเป็นหมาบ่ เป็นหมาเศรษฐีก็ได้เด้ เขาก็ซักฟอกผม อาบน้ำถูสบู่ให้อย่างดีเด้ เนาะ ก็เป็นหมาก็ได้หมาอุดมสมบูรณ์เด้ เอาโลดนะ แต่เป็นงัวก็ไปเป็นงัวเซิง ก็จั่งซั้นตั๊ว อุดมสมบูรณ์ จักว่าล่ะ แต่เขาฆ่ากินคือเก่าเด้ล่ะ บัดสุดท้ายมางัว แต่หมา บางก็ได้ตายเอง นั่นแหละ สิไปว่าหยังกับเกิดเป็นคน คนก็สิไปสิมาทางใดก็ได้รับความอำนวยความสะดวกสบาย ก็คือสร้างถนนนี่แหละ สร้างถนนกับสะพานนี่แหละ ขุดบ่อน้ำ บ่ได้อึดอยู่ใน เกิดในสถานที่อุดมสมบูรณ์ ตลอดทั้งปลูกต้นไม้ เนี่ย นี่แล้ว อยู่ที่อุดมสมบูรณ์เบิดนั่นแหละพวกนี้ บัดนี้เฮาจั่งมาสร้างศาลาโรงธรรมพร้อม นี่เป็นผู้เลิศทางปัญญาเข้าไปอีกนะ นั่นแหละ ศาลาโรงธรรม นั่นแหละ หลายๆ อย่างที่เทวดาถามพระพุทธเจ้าเด้นี่ มันบ่แม่นธรรมดาเด้ เฮาบ่ได้เว้าขึ้นมาลอยๆ เด้ แม้นภิกษุก็ถามซ้ำอีกครั้งที่สอง พระองค์เฮ็ดจั่งใดสิได้เกิดเป็นพระอินทร์จั่งซี้ก็ถาม สัตตบุรุษเจ็ดจั่งซี้ เพิ่นก็ว่าไป หลายอย่างคือแบบ ถ้าสิเว้าเรื่องพระสูตร จื่อบ่ได้วะ มันหลายสูตร มันเพิ่นเทศนาหลายเทื่อ สามเทื่อ สี่เทื่อในบันทึกมันนั่นนะ มันบ่ถนัด เพราะว่าเฮาบ่ได้อยู่นำเพิ่น ถ้าได้อยู่นำเพิ่นบางอย่างก็ถนัดอยู่หั้นนะ หรือว่าเปรียบเทียบในสมัยปัจจุบันนี่คนได้เข้าใจ คือจั่งให้อาหารนี่ ขึ้นที่ว่าให้ความอุดมสมบูรณ์แก่เจ้าของเด้ ให้กำลังเด้ ให้อาหาร จักว่าล่ะ ให้เสื้อผ้าเครื่องประดับนะ ให้ที่อยู่อาศัยมันนี่ ให้ค่ารถ ให้ความสะดวกสบาย จักว่าล่ะ นั่นแหละ ให้ยารักษาโรคก็ขึ้นชื่อว่าให้ความแข็งแรงแก่ตัวเอง เป็นผู้บ่มีโรคนะครับ หลายๆ อย่างนั่นแหละ พาทุกคนเฮ็ด ยังมีโอกาสอยู่แต่ละคนเด้อ บ่ต้องเอามาหลาย แล้วก็ผู้ละบาท จัก 15 ล้านคนมันก็ได้ถึงตัว 15 ล้านบาทเนี่ยเนาะ แม่นบ่ตาสิน มันจั่งบ่เสียดาย แล้วมันจั่งบ่พอสิไปแลกของนั่นนี่ได้ เอาผู้ละบาท โอนทุกวินาทีนี่ก็ได้การทั้งตัวเนาะตาสิน แต่ว่าความสำคัญสูงสุดในการทำบุญคือว่า อย่าหวังผลในการทำทานเพื่อให้เกิดบุญ ความสำคัญในการทำทานเพื่อให้เกิดบุญเด้อ คือความสงบเย็น อย่าหวังผลในทาน อย่ามีจิตผูกพันในทาน ตั้งใจและเต็มใจบริสุทธิ์ใจที่จะกระทำ และอุทิศบุญนั้นด้วย อุทิศผลทานของเจ้าของเองนะ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้จงมีแด่ อุทิศไป แต่ว่าต้องเฮ็ดเพื่อเจ้าของ เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดจั่งซั้น หนึ่ง เฮาบ่เสียดาย มันน้อย สอง เฮาบ่กล้าอ้างผู้อื่น มันน้อย จั่งซั้นตั๊ว แต่ว่ามีอานิสงส์มาก เห็นบ่ อะไร เฮ็ดจั่งซั้น ทานเกิดเป็นบุญ และทานในชนิดที่ว่าบ่ปรารถนาหยัง บ่หวังผลทาน บ่มีจิตผูกพันในทาน ทานนั้นย่อมเข้าสู่พรหมกายิกาได้ เมื่อหมดอายุจากพรหมกายิกาแล้ว ย่อมเข้าสู่อนาคามีทันทีนะ กัปหนึ่งพอได้ อายุพรหม กัปหนึ่ง พระเยซูเข้าใจหรอกว่ากัปหนึ่งยาวนานปานใด ธรรมดาว่ากัปหนึ่งนั่นแหละ บ่อยู่ฮอดแมงปานนั้นเด้กู จั่งซั้นแหล้ว นี่ทานก็เข้าถึงทานได้เด้อ แต่สิ่งที่เข้าถึงทานและสามารถกระทำได้ ถ้าเฮาทำบ่อย ทำมาก ทำให้ชิน ทำ 100 เปอร์เซ็นต์ ก็คือลมหายใจเข้าออก อยู่กับลมหายใจเข้าออก อยู่นำกาย อยู่นำเวทนา อยู่นำจิต ในจิตของเจ้าของ คิดเบิ่งคักๆ คิดเบิ่งอันใดพากูเกิด พากูตาย คิด นั่นแหละ แต่ก็เข้าใจคำว่าธรรมเอง ธรรมคือสิ่งทั้งปวงนั่นแหละ ความจริงของสิ่งทั้งปวง ล้วนแล้วแต่มีความเกิดดับเท่านั้น ทั้งหลายที่พวกเฮาบ่รู้เท่าทัน ก็ต้องอาศัยจิตคือความคิดนั่นเอง ทุกอย่างเหตุปัจจโย เกิดจากจิตเด้อ พวกเฮาทั้งหลาย เกิดจากจิต ควบคุมจิต ควบคุมความคิดให้ได้ กลับมาอยู่ในลมหายใจ อานิสงส์แห่งลมหายใจเข้าออกนะ ทำบ่อยทำมาก ทำชิน ทำจนดุจดังญาณ สมมุติว่าทำ 100 เปอร์เซ็นต์ นี่เป็นผู้ได้อรหันตผลในขณะมีชีวิตอยู่ ทิฏฐธรรม ในขณะมีชีวิตอยู่ ถึงขนาดนั้น สมมุติทำ 50 เปอร์เซ็นต์ วันนี้ เขาเพิ่งได้อรหันต์ในขณะสิ้นชีวิต พร้อมกับลมหายใจขาดออก ตายพร้อมกันกับได้อรหันต์ นี่สอง เห็นบ่นี่ เฮ็ดลงมาขี้คร้านมาอีก 25 เปอร์เซ็นต์ เขาเพิ่งได้อนาคามี ขี้คร้านมาอีก 20 เปอร์เซ็นต์ พรหมชั้นใดเลือกเอา จักบ่ล่ะ ทรงฌานตายเอา จักบ่ จั่งซั้นก็ทรงเอา คนเฮ็ดไปเรื่อยๆ มันบ่มีที่พึ่งอันอื่นแล้วนอกจากตน มันก็หันเข้ามาสู่ลมหายใจนั่นตั๊ว แม้ว่าตายด้วยความหลงลืมสติ ก็สามารถไปเป็นพรหมได้ เพราะว่าหยัง เพราะบุญอันเกิดจากความสงบที่เฮามี เจ้ากรรมนายเวรได้บุญแล้ว หรือเทวดาได้บุญแล้ว หรืออันใดหนึ่ง ที่ว่านั้นเขาสิกระซิบเอง เขาสิบอกเอง จงระลึกถึงองค์ฌานที่ท่านได้เถิด นี่ ปุ๊บทันทีเลยเด้ คนมันสิตาย มันหาที่พึ่งบ่ได้ นั่นเลยว่าตายด้วยความหลงลืมสติ หรือตายบ่ได้ตั้งใจ ตายบ่ได้ตั้งใจ ฟ้าผ่าตาย รถชนตาย หัวใจวายตาย เส้นเลือดในสมองตีบแตก หวอยไปเลย จักบ่ล่ะ จั่งซั้นแหละ พวกเจ้าจักรู้จักวิธีการตายและตั้งใจตายเป็น พวกเจ้าพยายามนอนหลับในลมหายใจให้เป็นเด้อ รู้ลมเข้ารู้ลมออก รู้จนว่ามันหลับได้ นั่นแหละเตรียมตัวตายอย่างดี คนหลับก็บ่ต่างจากคนตายดอก รู้จักบ่ล่ะ ว่าตาสิน ตอนมันหลับอยู่มันรู้จักหยังอยู่บ่ เอา ตายเด้นั่นน่ะ เนาะ คือจั่งซั้นแหล้ว นั่นแหละจั่งรู้จักวิธีตาย หายใจว่ามันหลับ หายใจเข้า หรือหายใจออก นั่นแหละ เตรียมตัวตายอย่างดี นั่นแหละวิธีจะจับความตายได้ก็จับเอาแบบนั้นแหละ จับลมสุดท้ายแหละ แต่ว่าบ่ต้องไปตั้งใจมันดอก เฮ็ดเล่นๆ ไป แต่ว่าขอให้หลับในลมหายใจได้บ่อยมากชิน ตื่นขึ้นมาปั๊บพยายาม ถ้ามันบ่ตื่นมันก็ไปเลยล่ะ รู้จักบ่ล่ะ ไหลตายอันนั้น กูอยากไหลตาย จังซั่นแล้ว เขาว่าอันเป็นเคราะห์เป็นบาปเป็นหยังคะลงคะล่ำหยัง โอ้ย กูคืออยากไหลแท้ บ่ไหลก็ได้ ตายแม่งเดี๋ยวนี้ก็ตายโลดนะ กูบ่ได้เงินนะ เนาะ ไปไหลตายก็ไหลโลด โอ้ กูหังมักนะ ตายเดี๋ยวนี้ก็ดี ไปนอนนี่ตายโลดก็ตายโลดนะ มันสิไปหนีไสเนาะ หังมักเดี๋ยวนี้ อยากตาย อยากตายนะ คร้านกินข้าว มีอยู่แค่กินนี่หนึ่งเด้เนาะ ถ้าบ่กินมันก็หิวเว้ย ก็ต้องกินตั๊ว บรรเทามันตั๊ว มันมีไว้แล้ว ได้ ผู้ใดอยากจับหลับ หรือจับความตายก็จับเอา ฝึกไปเรื่อย แต่ว่าบ่ต้องไปอยากมันดอก เฮ็ดไปเรื่อยๆ เดี๋ยวมันก็ค่อยเป็นของมันเองดอกนะ ฝึกตายก่อนตาย ถ้ามีโอกาสได้ตั้งใจตาย มันก็ไคอยู่นั่นแหละ มันได้รู้ลมเข้า รู้ลมออก ผู้ใดตายในลมหายใจได้ มันบ่มีความคิดถึงหม่องใดหม่องหนึ่ง มันก็อนาคามีเด้ นี่เว้าหม่องนี้ไว้ ตายในลมเถอะ ไผก็ดี อันอื่นๆ สภาวะมันถิ่มให้เบิด บ่ต้องมาสนใจเว้ากับมันได้ดอก เอาแค่ลมนี่ก็เอาหน้า ถ้ายังไปหาคิดอยู่นี่ มันก็เกิดคือเก่าตั๊ว จักบ่ล่ะ บ่ต้องไปหาเหตุผลมันดอก จักคำว่า อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ นี่ เตสัง วูปะสะโม สุโข นี่ สังขารทั้งหลายทั้งปวงเนี่ย เกิดขึ้นแล้วย่อมดับไปเป็นธรรมดา เนี่ย ความเข้าไปสงบระงับดับสังขารนี่แหม เป็นสุขอย่างยิ่งนี่แหม รู้จักบ่คำว่าระงับดับสังขาร หยุดความคิดนั่นแหละ ดับสังขาร เอาอีหยังดับ เอาลมนี่แหละ เอาความคิดหยุดความคิด หยุดบ่ได้ดอก แต่ไปกุมคิดว่า มึงอย่าคิด มึงอย่าคิด สูนกว่าเก่าอีก นั่นแหละ จึงบอกว่าเอาลมหายใจนี่เป็นที่อยู่ของเฮา เป็นเรือนแห่งใจ เป็นวิหารธรรม บางองค์เพิ่นก็อยู่ในฌานหนึ่งเท่านั้นเด้ พุทธเจ้าเพิ่นก็ถามว่า บัดนี้เธออยู่ในอันใดเป็นวิหารเป็นเครื่องอยู่ อยู่ในปฐมฌาน บางองค์ก็บอกว่าอยู่ในทุติยฌาน บางองค์ก็ว่าอยู่ในอันนั้นอันนี้ไปเรื่อยๆ ล่ะ บางมื้อเพิ่นถามพระสารีบุตรว่า เธออยู่เอาหยังเป็นวิหารธรรม วันนี้ผิวพรรณเธอผ่องใสเหลือเกินนะ เป็นผู้มีแสงสว่างออกมาแบบนี้แบบนี้ อยู่ในสุญญตวิโมกข์นะ เพิ่นก็มีความว่างแหละเป็นการอยู่ก็เลย อยู่กับความว่าง ว่างจากสิ่งที่มีอยู่นี่แหละ บ่แม่นว่างบ่เห็นหยังเด้ พระอรหันต์เว้า อันนี้เฮาบ่ เฮาเว้าอันนี้ เพิ่นอยู่กับความว่างมั่ง บางองค์ก็อยู่ในฌานนั่น บางองค์ก็อยู่ในอันนั้นอันนี้มั่ง นั่นแหละจึงบอกว่าหาเครื่องอยู่เด้อ อย่าไปอยู่ทางนอก อยู่ทางในนี่แหละ ในเจ้าของนี่แหละ พวกเฮานั่นเฮ็ดบ่เป็นคือเขาเจ้าก็อยู่แม่งไปในลมก็เอาล่ะ ถ้าลมมันขาดไป ก็เหลืออาการปีติ ก็อยู่อาการปีตินั่นแหละ บางคนก็อยู่กับความสงบท่ามกลางระหว่างอก เข้าใจบ่ล่ะ นั่นแหละจึงบอกว่าหาหม่องอยู่ บ่ต้องสงสัย ผู้ที่ถือความสงบท่ามกลางระหว่างอกหรอก อิ่มอยู่ในนี่แหละ ก็บ่ต้องไปสงสัย ถูกบ่นอ ผิดหรือนอ หยุด อย่าไปคิด นั่นแหละ ความเข้าไปสงบระงับดับสังขาร หายสงสัย ข้ามความสงสัยให้มันได้ แบบนั้นก็ได้ วิธีขั้นตอนการฝึกของเฮา เฮาจึงเอาอยู่นี่ บางทีมันอยู่นี่มันยังหาย มันก็มาท่ามกลางอกก็มี ดีบ่ดีมันอยู่ต่างหากพุ้น ไปเว้าหยัง นั่นแหละ เอาสมาทาน นะโมตัสสะ ภะคะวะโต อะระ